والعاقبة للمتقين. والصلاة والسلام على سيد الأنبياء والمرسلين وعلى آله الطيبين والطاهرين. إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. صلى الله على صلى الله على سيدنا محمد. صلاة يا رسول الله عليكم، سلام يا حبيب الله عليكم، صلاة يا غريبم يا رسول الله غريبم، ندارم در جهان جز تو حبيبم، صلاة يا مرض دارم ز عصیان لا دوایی، مگر الطاف تو باشد طبیبم، صلاة يا بری نازم که هستم امت تو، گنهگارم ولکن خوش نصیبم، صلاة يا وہ ناداں ہے کہ کی تکذیب جس نے قیام حضرت خیر الوریٰ کی، صلاة يا بسم الله الرحمن الرحيم. 1442তম হিজরি সালের মহিমাপূর্ণ পবিত্র মাহে রবিউল আউয়াল মাসের সমাপনী দিনে সৈয়দুল কওনাইন, শফিউল মুজনবিন, রহমতুল্লিল আলমিন, আকা ও মৌলা, তাজদারে মদিনা, নূরে মুজস্সম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের জীবনীর আলোচনার এই মহিমাপূর্ণ মাহফিল, মাহফিলে সিরতুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের সমাপনী দিনের প্রথম অধিবেশনের সম্মানিত সভাপতি, মঞ্চে উপস্থিত যুগশ্রেষ্ঠ ওলামায়ে কেরাম, সম্মানিত মেহমান, অংশগ্রহণকারী, আগত শ্রদ্ধেয় সম্মানিত এলাকার কাছের দূরের আজকের সৈয়দুল আম্বিয়া সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের মেহমানবৃন্দ, অরুণ তরুণ কিশোর যুবক সহ পর্দার আড়ালে লুকায়িতা আমার মা, খালা, দাদি, নানি, ফুফি ও বোনেরা, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি তাআলা ওয়া বারাকাতুহু। جل فرقت میں ہم اور وصل میں پروانۂ محفل۔ جل فرقت میں ہم اور وصل میں پروانۂ محفل۔ کوئی نزدیک جلتا ہے، کوئی دور جلتا ہے۔ سپرد آتشِ نمرود، سپرد آتشِ نمرود ہو کر ایک انسان، سپرد آتشِ نمرود ہو کر ایک انسان نے یہ ثابت کر دیا ہے، نار میں کب نور جلتا ہے۔ সম্মানিত উপস্থিতি, আজকে সকলের জন্য যারা শাহ সাব কেবলাকে জীবদ্দশায় পেয়েছেন, দেখেছেন, সান্নিধ্য পেয়েছেন, তাদের জন্য খাস করে, আর যারা দেখেন নাই, শুনেছেন, তো এই যে আমাকে যে বিষয়টা আলোচনার জন্য আমার স্নেহধন্য ছোট ভাই আলহাজ মৌলানা ফারুক হোসাইন, বর্তমানে চুনতি হাকিমিয়া কামিল এমএ মাদ্রাসার সম্মানিত ভারপ্রাপ্ত অধ্যক্ষ, কি? ভারপ্রাপ্ত অধ্যক্ষ যে ঘোষণা দিয়েছেন, আউলিয়া একরামের পরিচয়, বানিয়ে সিরত, হযরত শাহ সাব কেবলা রহমতুল্লাহ আলাইহি এর কেরামতপূর্ণ জীবনী আলোচনা। এই সাবজেক্টটা, যতগুলি সাবজেক্ট বিষয়াদি সিরতের প্রথম দিন থেকে এই পর্যন্ত চলে এসেছে, শেষ পর্যন্ত থাকবে। এই বিষয়াদির উপর সবচাইতে আমি মনে করি অতীব প্রয়োজনীয় একটা বিষয়। আঁরার চিটাইঙ্গা ভাষাত হদে, যার উছিলায় চিন্নি খালি, মল্লা চিনলি না। আঁরার চিটাইঙ্গা ভাষা, যার উছিলায় চিন্নি খালি, মল্লা চিনলি না। ইয়ানর ব্যাখ্যা যদি আঁই দিতে তো আর সময় কুলাই ন ফারিয়ুম। ইতাল্লা ব্যাখ্যা দুরুস্ত। এক্কান জিনিস আঁর সম্মানিত ওলামায়ে কেরাম এবং মেহমান অল আজিয়ার মনত রাইক্কন, আঁরা অনরা যারা এডে আইস্যি, আল্লাহু আকবার। জানওয়ার পয়দা হুয়ে তেরে ওয়াফা কি ওয়াস্তে। জানওয়ার পয়দা হুয়ে তেরে ওয়াফা কি ওয়াস্তে। চাঁদ সূরজ অর সিতারে হ্যায় জিয়া কি ওয়াস্তে। কিহতিয়াঁ সরসবজ হ্যায়, কিহতিয়াঁ সরসবজ হ্যায় তেরে গিজা কি ওয়াস্তে। সব জাহাঁ তেরে লিয়ে অর তু খুদা কি ওয়াস্তে। সব জাহাঁ তেরে লিয়ে অর তু খুদা কি ওয়াস্তে। মানি যারা বুইজ্জে বুইজ্জে, ন বুঝিলে এডে আঁর ভাই বয়সে আঁর ছোড, এলমে বউত ডঁর। যিবা আঁরার সুন্নতির প্রিন্সিপাল আছিল, সীতাকুণ্ডত্তুন অবসর গ্রহণ গরি গিয়ে, হযরত আলহাজ জনাব মৌলানা মাহমুদুল হক সাব, ইবা হদ্দে অনত্তুন অর্থ হোয়া ফরিবো, গত বছর হইল্যে। এহন আঁই অর্থ হইলে তো সময় যাইবোই। সব জাহাঁ তেরে লিয়ে অর তু খুদা কি ওয়াস্তে। আঁরা অনরা বেগ্গুন হার? আল্লার। আর কেউ নয়? হ্যাঁ? কওলে হক কোরআন হ্যায়, কওলে পয়গম্বর হ্যায় হাদিস। কওলে হক কোরআন হ্যায়, কওলে পয়গম্বর হ্যায় হাদিস। আহলে দিল কি ওয়াস্তে তকরির হ্যায় দোনোঁ কি এক। উসনে ফেরা দিল, উসনে ফেরা দিল, ইসনে দাওয়তে ইসলাম কি। উসনে ফেরা দিল, ইসনে দাওয়তে ইসলাম দি। وہ খুদা অর ইয়ে নবী, তদবীর হ্যায় দোনোঁ কি এক। মানি হোয়া ফরিবো নে? আঁর ভাই মুক্তার হদ্দে হোয়া ফরিবো। হ্যাঁ, তুই বুড়া হালে হত্তু আইয়র এডে। جو ہے کرنا آج کر لو، کیونکہ خود مختار ہو۔ جب یہاں سے چل بسو گی، دست و پا بیکار ہے۔ আইয়ন। আল্লাহ কোরআন শরীফর মইধ্যে ইক্কিনি সে বেগ্গুনে ফইত্তে দিন, ফইত্তে দিন ফরে, সময় নাই দে। আঁই লাম্বা, আঁই মূলত আবরের। আঁরে সাবজেক্ট যিবা দিয়ে, ইবা হত গুরুত্বপূর্ণ, রহস্যজনক। বেদ, বেদ মানি গোপনীয়তা। ইয়াত্তুন গোপনীয়তা নাই দে এন্ডইল্যা উগ্গুয়া সাবজেক্ট। محمد سرِ قدرت ہیں، محمد سرِ قدرت ہیں، کوئی رمز اس کا کیا جانے؟ شریعت میں تو بندہ ہے، حقیقت میں خدا جانے۔ মুহাম্মদুর রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লার বেদ অলর ভিতরে, গোপনীয়তার ভিতরে অক্কলত্তুন বেশি গোফন মুহাম্মদুর রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। محمد سرِ قدرت ہے، کوئی رمز اس کا کیا جانے۔ ইন এডে আঁরার যিন প্রকাশ্য যিন দির ইন লইয়েরে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর পরিচিতি নয়। شریعت میں تو بندہ ہے۔ দুনিয়ার চোগত, আঁরার জাহেরি চোগত, আঁরার চামর চোগত মইধ্যে ইবা উগ্গুয়া বান্দা, حقیقت میں خدا جانے۔ ইবার আসল কি একমাত্র জানে দে আল্লাহ। আরো হনো আল্লাহর বন্দায় হর, কি হর? خدا کی عظمتیں کیا ہیں، خدا کی عظمتیں کیا ہیں، محمد مصطفیٰ جانے۔ مقام مصطفیٰ کیا ہے، محمد کی خدا جانے۔ তইলে এডে আর কেউ ঠাঁই নাই। আল্লাহ হদ্দে ইবা কি? আল্লাহর শান কি, মান কি, আল্লাহ হত্তর, আল্লাহর ক্ষমতা কি, পাওয়ার কি, যদি কেউ জানে দে অয়, সাইয়্যিদুল আম্বিয়া মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে জানে। আর মুহাম্মদ ইবা হন যদি জানে দে অয়, আল্লাহ জানে, আর কেউ ন জানে। কেনে বুঝিলা? کہا جبریل نے سدرہ تلک میرے رسائی ہے۔ کہا جبریل نے سدرہ تلک میرے رسائی ہے، سامنے کتنے منزلیں ہوں گے، سامنے کتنے منزلیں ہوں گے، نبی جانے خدا جانے۔ মেরাজর দিন সিদরাতুল মুনতাহা ফইয্যন্ত যাইয়েরে জিবরিলে হদ্দে, ইয়া রাসূলুল্লাহ, আঁই তো আর এদ্দুর, ইয়াত্তু যাই ন ফাইরগম, আঁর গা শেষ, আঁর গা শেষ, আঁই লাম্বা হতা হইলে সময় নাই দে, আঁই যাই ন ফাইরগম, সাম্মদ্দি অনে হডে যাইবান, কেন গরিবান, হ মঞ্জিল পার অইবান, আল্লাহ ফইয্যন্ত ফোঁছিতে আগাগোড়া অনে জানন না, আল্লাহ জানে। এই আল্লাহ উগ্গা আয়াত ইক্কিনি চা, সূরা হইলো, ইবা অইলদে বিসমিল্লাহির রহমানির রহিম। আঁই ফইরগি দি, আঁই আর কিছু ন ফরি। অনরা বেগ্গুনে জানন নে ন জানন? এই বিসমিল্লাহর হরফ অইলদে 1900। বিসমিল্লাহির রহমানির রহিমর হরফ গনি চঅগই হনিকে, আগে ন গইনলে আজিয়া গইন্যো। হরফ অইলদে 1900। বিসমিল্লাহর 19 হরফর ভিতরে আল্লায় কি রাই দিয়ে, এর ভিতর আল্লায় হন্ডইল্যা ক্ষমতা পাওয়ার রাইক্যে, ইয়ান কেউ দেইক্যো নে? ন মাতে। অনরা দেইক্যোন নে হনিকে? হইতার নে? এনে বিসমিল্লাহ বেগ্গুনে ফরের। এর ভিতর কি আছে? محمد سر قدرت ہے। আল্লাহর রসুল যে আল্লাহর ভেদ, এই ভেদ এর ভিতর কি? আইয়ো। হরফ অইলদে 1900। 19 হরফত পাওয়ার কি? আঁরার দেশত, বাংলাদেশ, ভারত, পাকিস্তান, আফগানিস্তান, সৌদি আরব, দুবাই, কাতার, আগাগোড়া বেগ্গুয়া রাইতে দিনে হ ঘন্টা? রাইতে দিনে 24 ঘন্টা না হনো বেশ কম আছে না হনো? আঁরার রাইতে এদ্দে দিনে 24 ঘন্টা। এই 24 ঘন্টারে অনরা শঅরত গিয়ন দে ইতারা ট্রাফিক পুলিশ দেইক্যোন দে, গাড়ি কন্ট্রোল গরে দে, ইক্কেত্তুন আইলে ন আইস্যো, ইক্কেত্তুন যাইলে যাও, ইক্কেত্তুন আইয়া আবার ইবারে এই যে কন্ট্রোল গরে, সারা দুনিয়ারে, সারা পৃথিবীরে কন্ট্রোল গরে দে আল্লায় 24 ঘন্টা, এই 24 ঘন্টারে কন্ট্রোল গরে দে ফাঁচ ওয়াক্ত নমাজে 5 ঘন্টা। এই 24 ঘন্টারে কন্ট্রোল গরে দে ফাঁচ ওয়াক্ত নমাজে 5 ঘন্টা। আর হত তাহে? আর তাহে দে হত? 19। আর তাহে দে 19। কিতাব চাইয়ো, কিতাব ন তাইলে আঁই দেহাইয়ুম, আঁই চ্যালেঞ্জ গরি হইর। এডিয়াল্লা ন, সারা দেশল্লাই। আঁরার বারর দেশল্লাই, আরব আজম বেগ্গুল্লাই। খোদার খোদাইরে আল্লায় কন্ট্রোল গরেদ্দে ফাঁচ ওয়াক্ত নমাজি 5 ঘন্টা, ফাঁচ ওয়াক্ত নমাজে 5 ঘন্টা, আর 19 ঘন্টা বিসমিল্লার এক এক হরফ দিয়েরে। এই আল্লাহ ইবা যিবা নাজেল গইর্গে, ইবার আর কি পাওয়ার আছে? দোজখ হআন? দোজখ হআন? দোজখ অইলদে সাতটান। এই সাতটান দোজখর শ্রেণী বলে 1900। সাতটান দোজখর শ্রেণী 1900। এক এক শ্রেণীর এক এক দারোগা। এক এক শ্রেণীরে রক্ষা গরিবাল্লাই এক এক দারোগা। 1900 দারোগায় গোডা দোজখরে হেফাজত গরের, রক্ষা গরের। বিসমিল্লাহির রহমানির রহিমর 19 হরফত আল্লায় শক্তি রাইক্কে দে, পাওয়ার রাইক্কে দে, এক একটা হরফে এক এক দারোগার হাতর হ্যান্ডকাপ অই যাইবই। কিয়ল্লা অইবো দে? কিয়ল্লা অইবো দে? دوزخ نے ہمیں دیکھ کے، دوزخ نے ہمیں دیکھ کے چلا کے یوں کہا، دوزخ نے ہمیں دیکھ کے چلا کے یوں کہا، کیسے جلاؤں یہ تو غلام رسول ہے۔ আঁরারে যেত্তে দোজখত দিবাল্লা বুলিয়েরে, আঁরার তো ভাইগ্য খারাপ। মৌলভী দঅত গরি আনি ওয়াজত দিবা দিতে আঁরারে বেগ্গুনরে দোজখত দি ফেলায়। আঁরারে দোজখত দি ফেলায়, তোরে ডাকিলাম দেনে। আল্লাহু আকবার। উঁইজ্জে দিয়েরে আতি বাঁধিত ফারিবো ন বা, হঅ চাই। চাই এডে উঁইজ্জে লই আতি বাঁধিবা দে কেউ থাইলে থিয়ো। উঁইজ্জে, উঁইজ্জে চিনো নে, উঁইজ্জে চিনো নে? কুরাচ্চা বাঁধে দে। এন্ডিল্লা কুরাচ্চা বাঁধে দে উঁইজ্জে দি আতি বাঁধিত ফারিবো নে? আল্লাহু আকবার। আখেরি জমানার পয়গম্বরর উম্মত দোজখল্লা বুলি আতি। দোজখল্লা আতি। হডে দদ্দে? درِ خلد پہ جب کہ پہنچیں گے امت، ندا آئے گی اس میں عاصی ہیں کتنے۔ বেহেশতর দরজা ফইয্যন্ত উম্মত যেত্তে বেগ্গুন ডিঁয়াইয়রে লই যাইবো, উম্মত বেগ্গুন ডিঁয়াইয়রে বেহেশতর দরজা ফইয্যন্ত যেত্তে নিবো, উগ্গুয়া ডাক আইবো বলে, ডাক অইবো দে আল্লার, اس میں عاصی ہیں کتنے۔ এডে গুনাগার হদুন আছে? হনিক্কা মাতিবার আগদ্দি থানজানর মাইধ্যে দুলা বৈরাতি ফোঁয়ারে, থানজানর মাইধ্যে দুলা বৈরাতি ফোঁয়ারে, انبیاء جھنڈ مٹھ میں لے کر یوں بڑھیں گے آپ کو، انبیاء جھنڈ مٹھ میں لے کر یوں بڑھیں گے آپ کو، فخر کرتے ہیں چمن جیسے صنوبر کے لیے۔ নবী অক্কল, রসুল অক্কল, আদম অইতে ঈসা ফইয্যন্ত বেগ্গুনে যিবারে বারাই লইবো, দুলা, দুলা থানজানত, বৈরাতি আঁরা ফোঁয়ারে, ডাক আইস্যে, ان میں عاصی ہیں کتنے؟ হদে এডে গুনাগার হদুন আছে? কেউ মাতিবার আগদ্দি সৈয়দুল আম্বিয়া থানজানত্তুন লামিয়েরে হদে, فرمائیں گے مصطفیٰ یا الٰہی، ان میں گنہگار کوئی نہیں۔ এডে হনো গুনাগার নাই। এডে হনো গুনাগার নাই, হনে হদ্দে? সৈয়দুল আম্বিয়া হদ্দে। সৈয়দুল আম্বিয়া হদ্দে, এডে হনো গুনাগার নাই। আচ্ছা, جنت میں جانے سے کوئی روکے گا راستہ؟ বেহেশতত গলের, গলের। আঁর ভাইনা দুলাল, দুলাল হইলে তো আব্দুল বাসেত। থিয়াই রইয়ে দরজাত গেইট কিপার। শাহ সাবর এগানা অইলে গলাইয়ুম দে। আর কেউরে ন গলাইয়ুম। এগানা চিনিবাল্লা আব্দুল বাসেতরে দিয়ে দে। এগানা, এগানা চিনিবো। এহন جنت میں جانے سے کوئی روکے گا راستہ؟ محمد کہیں گے ٹھہر جاؤ رضوان، خبردار رضوان، یہ امت ہے میرے، یہ جنت کی حقدار کوئی نہیں ہے۔ সাইয়্যিদুল আম্বিয়া সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হইবো দে, ঠহর যাও রিদওয়াঁ। এই বেহেশতর বদ্দারগা, এই বেহেশতর বদ্দারগা, তে চাও। তুঁই হারে ন গইলতে হদ্দে, তুঁই হারে ন যাইতে হদ্দে। কি? یہ امت ہے میرے, উন আঁই নবীর উম্মত। আঁই ছাড়া এই বেহেশতর মালিক কেউ নয়। কেন? گنہگاروں کو جنت سے کوئی روکے تو کیوں روکے؟ گنہگاروں کو جنت سے کوئی روکے تو کیوں روکے؟ جو یہ جنت محمد کی تو یہ امت محمد کی۔ বেহেশত মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর, আঁর উম্মত বেগ্গুন আঁর। এডে আর কেউ নাই। আইয়ো, 19 দিনরে বেহেশতর মালিক বানাইবাল্লাই এক্কান শঅর, শঅরগনর নাম অইলদে ইয়ামন। দেশানর নাম কি? দেশর নাম ইয়ামন। এই ইয়ামন শঅরর, ইয়ামনর দেশর এক্কান শঅর, ইয়ানর নাম অইলদে করন। এই করনর মইধ্যে উগ্গুয়া আল্লার বন্দা, যিবার নাম অইলদে ওয়াইস। এক্কানা হতান গভীরভাবে চিন্তা গরি উইন্নো। ইবার নাম কি? ওয়াইস। এই যুগত, এই সময়ত সৈয়দুল আম্বিয়া দুনিয়ার উঅর আছে। আখেরি নবী দুনিয়ার উঅর আছে। জাগা বেশ কম। উবা মদিনা শরীফ, ইবা ইয়ামনর করনত। রসুলর ফোঁয়ারে আছে দে হন? আফজলুল বাশার বাদাল আম্বিয়া। নবীর ফরে সারা পৃথিবীত যেদুন মানব জাতি আছে, বেগ্গুনর সর্দার, বেগ্গুনত্তুন উত্তম, যিবার লই হনো তুলনা নাই, এন্ডইল্লা সাহাবা, ইবা অইলদে আবু বকর। ইবা অইলদে এই যুগত আছে জীবিত। আছে হন? لو كان من بعدي نبيا لكان عمر بن الخطاب نبيا। আঁই শেষ নবী, আঁর ফরে আর হনো নবী ন অইবো, ন আইবো। যদি আইতো, লও কিয়ল্লা আইস্যে, ইন এডের হতা নয়, ইন মাদ্রাসার ক্লাসত গেলে হতা। নবী ন অইবো, যদি অইতো, لكان عمر بن الخطاب نبيا। আল্লায় হযরত ওমররে নবুয়তর দায়িত্ব দিতো। হযরত ওমর আছে। কানে হায়া, কানে হায়া, হায়ার খনি। یہی ہے روضۂ خاکی شہنشاہِ چنوتی کا، یہاں مخفی ہے مخزن لؤلؤ و مرجان و موتی کا۔ কানে হায়া, হযরত উসমান এ জমানাত আছে। আর হন আছে? أنت بمنزلتي كما كان هارون في منزلة موسى. أنت مني يا علي منك أنا، أنت من هارون من موسى لنا. আঁর ভাই প্রিন্সিপাল সাব মাহমুদুল হক সাব তো মুখস্থ থাইবো, আইতো। আল্লাহু আকবার। শেরে খোদা হযরত আলী, উন আছিল নে ন আছিল? আছিল নে ন আছিল? ও সভাপতি সাব, এই যে রুকুনে আশারা মুবাশশারা, 10 জনরে বেশারত দিয়ে জান্নাতর আল্লার রসুলে, উন বেগ্গুন আছিল, কেউর খেতাব আশেকে রসুল আছিল নি? ইতারা কেউরে আশেকে রসুল হইয়ে নে? তাই তো হইয়ে বলে আত তুলি, থিয়। থিয়, আত তুলি। চ্যালেঞ্জ গইল্লাম আঁই। আল্লাহু আকবার। উগ্গুয়া কিতাব, কিতাবর নাম অইলদে এমদাদুল মুশতাক। কিতাবর নাম এমদাদুল মুশতাক। এই কিতাব ইবা লেইক্কে দে লিখক অইলদে হাকিমুল উম্মত হযরত আলহাজ শাহ মৌলানা আশরাফ আলী থানভী রহমতুল্লাহ আলাইহি, এই কিতাবর লেখক। ইবা কিতাব লেইক্কে, কিতাব লেহেদ্দে নিজর ফিরর নামরে লাগাই দিয়েরে। ইবার ফিরর নাম হযরত শাহ মৌলানা ওয়া আওলানা হাজী এমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহ আলাইহি। ইবা হাকিমুল উম্মত আশরাফ আলী থানভী সাবর ফির। ইবা লেহেদ্দে কিতাব এমদাদ ফিরর নাম, এমদাদুল্লাহ লাগাই এমদাদুল মুশতাক কিতাবর নাম। হাজী এমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহ আলাইহির ফিরর নাম নূর মুহাম্মদ জাজনপুরি রহমতুল্লাহ আলাইহি। এমদাদুল মুশতাক কিতাবত লেহেদ্দে নিজর ফির মুর্শিদর আহওয়াল বর্ণনা গইত্তে যাইয়েরে, ফির মুর্শিদ হন? হাজী এমদাদুল্লাহ মুহাজিরে মক্কি। থানভী সাব লেহেদ্দে ইবার হতা। আঁর ফির সাবর ফিরত্তুন বেরাম অইয়ে। ফির সাবর ফিরত্তুন বেরাম অইয়ে, অসুস্থ অইয়ে, শ্বাসকষ্ট আছিল। তানে চৌপায়া লেইক্কে কিতাবত। এক্কান ফালং হইলেও হঅ এহনর, আর নইলে এনে চঁই হইলে হঅ, চঁইত গরি, চঁইর উঅর বোয়াই এ জমানাত চাইরজনে হাঁন্দত লই লই যার। লই যাইতে ফঁতদ্দি বল ফুরি গিয়ার দে। কেনে জিরাইবাল্লা বুলি উগ্গা গাছর তলে ছায়ার মাইদ্দে থিয়াইয়ে। নিয়াস টানেদ্দে দেইয়েরে এমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহ আলাইহি চোগর ফানি ছাড়ি দিয়ে। নিজর ফির মুর্শিদর হষ্ট। এতে হান্দিরাদ্দে, এতে বেটা এমদাদ, এধার আও। বেটা এমদাদ, এধার আও। অ ফুত, অ এমদাদুল্লাহ, তুঁই ইক্কা আইয়ো। হাঁছে যেত্তে গেইয়ে, মাথার উঅর আত দি বলে হঅদে, বেটা, ফকির মরতা নেহি। আল্লাহু আকবার হঅ। ফকির মরতা নেহি। অ ফুত, আল্লাহর ওলি ন মরে। جو فیوضات اب تم مجھ سے پاتے ہو، میرے انتقال کے بعد ہو بہو ملتا رہے گا۔ হঅদ্দে মানে হাজী নূর মুহাম্মদ, খাজা নূর মুহাম্মদ জাজনপুরি। এমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহ আলাইহিরে হঅদ্দে। এহন মারা গেইয়ে, মারা যাইয়েরে হবরত মইদ্দে এমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহ আলাইহি জিয়ারতত গেইয়ে। যাইয়েরে জিয়ারত গরি মুনাজাত গরেদ্দে। اے شہ نور محمد، خاص محبوب خدا۔ اے شہ نور محمد، خاص محبوب خدا، ہند میں ہو نائب حضرت محمد مصطفیٰ۔ ہند میں ہو نائب حضرت محمد مصطفیٰ۔ تو مددگار مدد، تو مددگار مدد، امداد کو پھر خوف کیا؟ اے شہ نور محمد، وقت ہے امداد کا۔ বেসরকারি মাদ্রাসার বেসরকারি হুজুর অল, যিবা কবরত যাইয়েরে আল্লাহর ওলি অলরে হইন ন ফারে, খুঁজিন ন ফারে, হঅ চঅ। এমদাদুল্লাহ মুহাজিরে মক্কি নিজর ফিরর কবরত যাই কি হঅর? কি হঅর? تو مددگار مدد، امداد کو پھر خوف کیا؟ মদদগারে মদদ মানি এ সাহায্য গরে, আবু তাহের মৌ সাহায্য গরে। এর উদ্দি কবির সাহেব আবু তাহের মৌরে সাহায্য গরে। তইলে সাহায্য গরে দে ইবারে সাহায্য গরে, মদদগারে মদদ। উদা তুঁই সাহায্য গরো তো তুঁই নয়, তোঁয়ারে যেরা সাহায্য গরে, ইতারারেও সাহায্য গরো। কি বলে তো অনে? হদিন কে আঁই অনর খবর দাওয়াত দি হইদ্দে নে। তো হডে হডে হইবা? بلکہ دن محشر کے بھی جس وقت قاضی ہو خدا، بلکہ دن محشر کے بھی جس وقت قاضی ہو خدا، آپ کے دامن پکڑ کر یوں کہوں گا برملا۔ ও হুজুর, ও আঁর পীর সাব, কালিয়া কিয়ামতর দিন আল্লাহ যেত্তে বিচারর চেয়ারত বইবো, আদালতর চেয়ারত কিয়ামতর দিন বইবো, আল্লাহর কুদরতর পায়া ধরি, আল্লাহর কুদরতর চেয়ারর পায়া ধরি, আঁই অনর দোয়া চাই ধরি এরে হতা হইয়ুম। তইলে আল্লাহর ওলি অলে এডে যাইয়েরে, এত্তুন বারা বেশি পাওয়ারফুল। আর ইক্কা নজর। আইয়ো, হযরত ওমর আর হযরত আলীরে ডাইক্কে। হনে ডাইক্কে দে? হনে ডাইক্কে দে? হযরত ওমর আর হযরত আলীরে হনে ডাইক্কে? সৈয়দুল আম্বিয়া, সৈয়দুল আম্বিয়া মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে। এই ওমর, এ আলী, ইক্কা আইয়ো। ইবা আঁর কুত্তা। ইবা আঁই রসুলর হঅর কমিজ। তই ইবারে এক্কানা সুন্দর গরি ল। ইয়ামনর করনত আঁর উগ্গা ফঅল, যিবারে আশেকে রসুল বুলি বেগ্গুনে ডাহে, হযরত ওয়াইস করনী। ইবার ফরিচয়, ইবা জঙ্গলর ভিতর থাহে, ফাআরর ভিতর থাহে। কেউ ডাইলে, হাঁসে ডাইলে দেহে, আঁসের দে দেইলে কাঁদে। মানুষ যদি আঁসের দে দেহে, ইবা কাঁদে। আর কেউ কাঁদের দে দেইলে ইবা আঁসে। ইবার রং এন্ডইল্লা। খেয়াল রাইক্কো, ইবার ডেন আতর এই জাগান্দি উগ্গা সাদা লাম্বা লকির আছে। ইবা কুরুশ বেরামর দাগ নয়, আঁই রসুলর প্রেমর দাগ। এডে যাইয়েরে ইবারে ধরি আঁর সালাম হইয়ো। আল্লাহর রসুলে হদ্দে, ইবারে আঁর সালাম হইবা। ইবারে আঁর সালাম হইবা। এই কুত্তাউয়া ইবারে দিবা। আঁই নবীয়ে ইবাল্লাই হাদিয়া ফাটাইয়ি বুলি হইবা। আঁর উম্মতল্লাই দোয়া গইত্তো হইবা। খুলো তাজকিরাতুল আউলিয়া ওয়াইস করনী। তাজকিরাতুল আউলিয়া খুলো। দোয়া গইত্তো হইবা। ইতারা গেইয়ে ইয়ামনত, করনত যাইয়েরে, তইতে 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 মানুষ উগ্গা ফাইয়ে। ইবারে চাই চাই, ইবা মল্লার। যাইয়েরে বেগ্গিন ফরীক্ষা নিরীক্ষা ঠিক যেত্তে অইয়ে, হদ্দে হুজুর, হুজুর, আঁরা অনর এডে আইস্যি দে। ও মারি, আঁরে হুজুর বুলি হঅর উন কি? উন কি? আঁরে হুজুর হদ্দে উন কি? হন, আঁই ওমর। ও আল্লাহ রে, আঁর রসুলর সাহাবা সৈয়দনা ওমর, আল্লাহু আকবার। না, আঁই আলী। এহন, ওমা, অনরা কিয়ল্লা আইস্যন দে? আঁরা আইস্যি দে, আল্লাহর রসুল দুনিয়াত্তু গেইয়ে। যাইবার সত এ কুত্তাউয়া অনরে হাদিয়া দিবাল্লাই হইয়ে। অনরে উগ্গা সালাম হইয়ে, আখেরি জমানার পয়গম্বরর উম্মতল্লা দোয়া গইত্তো হইয়ে। এহন হযরত ওয়াইস করনী কুত্তাউয়া লইয়েরে বউত হইয়ে ন মানে, দেখা যাচ্ছে, তোঁয়ারা এন্দি বইয়ো। তোঁয়ারা এডে থাহো। ইক্কা ন আইস্যো। ভিতরে গইল্লে ওই জলত যেডে তাহে। হতুয়া লইয়েরে এগু ধরি ধরি সার। আল্লাহ, ইবা বলে তোর হাবিবে গার দিতো দে হর। ইবা তোর হাবিবে গার দিতো দে হর। এ তোর রসুলর কুর্তা। আল্লাহ বলে দি ফেলাইয়ে দে। আঁই গার ন দিলে তো তোর হাবিব বেইজ্জত অইবো। আল্লাহ, তুই তোর হাবিবরে ইজ্জত দিবি না, আঁই কুর্তা গার ন দিয়ুম। আঁত্তু যদি খামোখাই কুর্তা ইবা গার দিয়া ফরে, আখেরি জমানার পয়গম্বরর উম্মতর মাইয়াফোয়া মরতফোয়া বেগ্গুনরে মাফ গরি দে। দিয়ে দরখাস্ত। আখেরি জমানার উম্মতর মাইয়াফোয়া মরতফোয়া, মহিলা, পুরুষ, অরুণ, তরুণ, কিশোর, যুবক, সবাইকে আল্লাহ ক্ষমা করে দাও। যেত্তে দিয়ে দরখাস্ত, এহন হতা চলের, হতা চলের। এই ওয়াইস, কবিলায়ে মুদার আর কবিলায়ে রবি, এই দুই কবিলার, দুই গোত্রর ছঅলর কেশর বরাবর উম্মতর গুনাহ আঁই মাফ গরি দিয়ি। আচ্ছা, আঁর ভাইনা আলহাজ আব্দুল বাসেত দুলাল ম্যাজিস্ট্রেট, ইবা হঅ চাই, ইবারে যদি ধরো, আঁরে উগ্গা চার্টার্ড অ্যাকাউন্টেন্ট আনি দিয়ো। উগ্গা ছঅলত কেশ হদিন আছে, ইয়ান এক্কা গনি দিবাল্লাই। হনো চার্টার্ড অ্যাকাউন্টেন্ট বাংলাদেশত নয়, পৃথিবীত ফারিবো নে হঅ? অ বাজি, কবিলায়ে মুদার আর রবির 6000-অর উঅরে বলে ছঅল আছিল। এদুন ছঅলর কেশর বরাবর উম্মতর গুনাহ। এ হদুন উম্মত মাফ গরিয়ে, এ হদ্দে ন অইবো। এ ন অইবো, ন অইবোর মইধ্যে হযরত ওমর এদ্দে হযরত আলী আইয়েরে সামনে থিয়াই গিয়ে। হদ্দে তোঁয়ারা আই গিয়ো নাকি? হদ্দে তোঁয়ারা তো ভালা ন গরো। যদি ন আইতা, কিয়ামত আইবো দে, কিয়ামত ফইজ্জন্ত অইবো দে উম্মত বেগ্গুন আজিয়া মাফ গরাইতাম। হযরত ওয়াইস করনীর সুয়ারিশে যদি কবিলায়ে মুদার আর রবির কেশর বরাবর উম্মতর গুনাহ আল্লাহ মাফ গরি দে অয়, 1400 বছর ফরে বাংলাদেশর চট্টগ্রাম জেলার লোহাগাড়া উপজেলার চুনতি ইউনিয়নত ইউসুফ মঞ্জিলত হযরত আলহাজ সৈয়দ আহমদ রহমতুল্লাহ আলাই, মরহুমা হাজেরা বেগম রহমতুল্লাহ আলাইর উগ্গা সন্তান, যিবারে আল্লায় সারা পৃথিবীর ওলায়ত দান গরি, যিবারে 19 দিনত সিরত দিয়ে দে। ইবারে 19 দিনত সিরত দিয়ে দে, উইবারে রসুলে জুব্বা ফাটাইল। উইবা ইবারে মদিনায়ে মুনাওয়ারাত্তুন 19 দিনর সিরত। ও, আল্লাহু আকবার। তান জবানর হতা, তান ভাষার হতা। ওডা, আঁই সিরত গরিদ্দে, আঁই একদিন খাবত দেইর। আঁরে হদ্দে নয়, সুলতানুল ওয়াইজিন হযরত মাওলানা মুবারক আহমদ রহমতুল্লাহ আলাইহি, ফখরুল ওয়াইজিন, ফখরুল মুহাদ্দিসিন হযরত মাওলানা আমিনুল্লাহ রহমতুল্লাহ আলাইহি, হাফেজে হাদিস মাওলানা মাহমুদুল হক খতিবী রহমতুল্লাহ আলাইহি, আরো বউত, বউত, বউত। মৌলানা মুবারক সাবরে খেতাব গরি, অ মুবারক, আঁই সিরত গরিদ্দে, আঁর ফেডল্লা দে জেফল্লা নয়, হনো সোর্স অফ ইনকামল্লা নয়। আঁই সিরত গরিদ্দে, আঁই খাবত দেইদ্দে, সৈয়দুল আম্বিয়া সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মদিনায়ে মুনাওয়ারাত্তুন আইয়রে ডাইরেক্ট আঁর মাথার উঅরে আত রাইক্কে। আত রাইবার সমত আঁর নাম ধরি হাফেজ, হাফেজ বুলি হইয়রে আঁর নাম ধরি আঁরে ডাইয়রে আত রাইক্কে। আঁই কাঁফির, গির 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 কাঁফির। কাঁফি কাঁফি ফুছার লইদ্দে, ইয়া রসুলাল্লাহ, আঁই কেন গরিয়ুম? আঁই কেন গরিয়ুম? আঁর রসুলে আঁরে হইয়ে দে, তোঁয়ারত্তুন আর কিছু গরা ন ফরিবো। তোঁয়ার গিরা ফার অই গিয়ই। তুঁই আজি অইতে হুদা আঁর তারিফ গরো। ওডা, আঁই গায় গায় গইল্লে, গায় গায় লাভবান অইয়ুম। আঁই গায় গায় গইল্লে, আঁই গায় গায় ফাইয়ুম, আর কেউ ন ফাইবো। আঁর দেশর গরিব অল, আঁর দেশর এতিম অল, আঁর দেশর বেওয়া অল, আঁর দেশর শ্রমিক অল, আঁর দেশর আল্লাহ আর রসুলর প্রেমিক অল, ইতারারে আঁই আল্লাহ ধরাই দিবার লাই এই সিরত শুরু গরি। তইলে সিরতর 19 দিন কিয়ল্লা গরি? উবাইশ শরীফ গরি কবিলায়ে মাদার আর রবির ছঅলর কেশর বরাবর উম্মতর গুনাহ মাফ গরাইয়ে, ইবার 19 দিনে কিয়ামতর দিন ফইয্যন্ত আইবো দে অনর গুনাহ মাফ। আর কিছু ন লাইবো, আর কিছু ন লাইবো। যদি মহব্বত লই আইস্যো দে অয়, সিরতর প্রেম লই আইস্যো দে অয়, আর যদি কেউরে খুশি গরিবার লাই, কেউরে খুশি গরিবার লাই আইস্যো দে অয়, ইবা খুশি অইবো দে, আল্লাহ খুশি ন অইবো, রসুল খুশি ন অইবো। যদি আজিয়া আল্লাহরে রসুলরে খুশি গরিবার আগদ্দি ইবা কোরআন শরীফ, إنا أنزلناه في ليلة القدر وما أدراك ما ليلة القدر ليلة القدر خير من ألف شهر। কোরআন শরীফ অনে ন, এই মুক্তার, এই মুক্তার গিয়া। হ্যালো। আর তাড়াতাড়ি যা, শুনুছি। তাড়াতাড়ি যা। তাড়াতাড়ি যা। তাড়াতাড়ি কথা। إنا أنزلناه কোরআন শরীফর সূরা অনে? গুরা গুরি হইলে ন অইবো। ইবা আল্লাহর হতা অনে? এটা আল্লাহ কি হইয়ে? إنا أنزلناه في ليلة القدر وما أدراك ما ليلة القدر ليلة القدر خير من ألف شهر। লাইলাতুল কদর, লাইলাতুল কদর, লাইলাতুল কদর। আল্লাহ হবার হইয়ে? হবার হইয়ে? লাইলাতুল কদরর হরফ অইলদে নউয়া। আল্লাহ তিনবার হইয়ে দে, রাইত হন্না ধরি ন ফাইয়ুম বুলি, এ 3 নং 27। 27 তারিখে রাইতত লাইলাতুল কদর। যিবার সিরত শাহ সাব কেবলা যিবার নাম লেখা আছে, ইবার শৈশব এনতেন নয়, নিজর বউফোয়ার ইজ্জতর, সম্মানর, পরিবারর স্বার্থে রেঙ্গুনর, মিয়ানমার, বর্তমানর মিয়ানমার, রেঙ্গুনর এক্কান শহর, যিয়ানর নাম বামু। বামু শহরত উবা ইয়ামনর করন শহরত, ইবা বামু শহরত মসজিদর খতিব, মসজিদর খতিব, শবে কদর, শবে কদরর রাইত। এই শবে কদরর হতা আল্লায় কোরআনত হইয়ে নে ন হয়? এডে আর কি হইয়ে? ليلة القدر خير من ألف شهر। 1000 মাসত্তুন বারা রাইত ইবা উত্তম। 1000 মাস আর এই রাইত, এই রাইত ইবা বউত খাইরুন বুলি হর আল্লায়, উত্তম বুলি হর। আইয়ন, লাইলাতুল কদর আঁরা ফাইয়ি, শাহ সাব কেবলা এডে তান জবানর হতা। এডে তো 1976 ইংরেজিত হজত যাইবার সমত বোম্বাই, ভারতর এক্কান শহর, যে হোটেলত আছিলাম 68 তালা, এই হোটেলর উঅরে মগরিবর ফরে বোয়াইয়েরে ওডা, আজিয়া হোয়া ফরিবো। আঁই হইরুম, আঁই খুলি দিলাম। শাহ সাব কেবলা ওয়েলায়ত হডে ফাইয়্যে, ইবা হন, ইবার জীবনী কেরামতপূর্ণ আলোচনা গইত্তে হইয়ে দে। ওডা খুলি দিলাম। কি খুইল্লি দে? دل میرا خانہ خدا تھا، مجھے معلوم نہ تھا۔ دل میرا خانہ خدا تھا، مجھے معلوم نہ تھا۔ سنگریزہ میں خدا تھا، مجھے معلوم نہ تھا۔ رات دن پڑھتے ہو تم قل هو اللہ احد۔ قل هو اللہ میں اسم اعظم تھا، مجھے معلوم نہ تھا۔ এই যে কুলহু আল্লাহ, ইসমে আজম এডে, আল্লাহ দিলর মইধ্যে, দিলর আয়না ভিতর কলবর উঅর বইড়া লা ইলাহা ইল্লাল্লাহ। এই যে আল্লাহ চেয়ার, কলব, হদাই খুলি দিলাম, আল্লাহ আইয়েরে বইস্যে। আঁই বাজি কি হইয়ুম হইতে ন ফারি, আল্লাহরে, হদে আল্লাহ আইয়েরে বইস্যে। আঁত্তুন ওডা গম লাগের দে নয়। আঁই দেইদ্দে আগাগোড়া বেগ্গিন সইদাত ফইরগি। আঁইও সইদাত ফইল্লাম। সইদাত ফরি যেদিগ্গিন যেদিগ্গিন লোয়া ফরে, যেদিগ্গিন যেদিগ্গিন হোয়া ফরে, এদিন আল্লাহরে হই আল্লাহ আঁরে দিয়ে। আবাজি, আঁরার দেশর রুগী অইলে কবিরাজ আইনলে, ডাক্তার আইনলে শিরা ধরি চায়, বেরাম ধরিবাল্লাই। শাহ সাব কেবলা অসুস্থ অনর ফরে তানেরে যারা যারা, نہ دیکھو نبض کو میرے، جگر پر ہاتھ دھر دیکھو۔ ও আঁর আত্মীয় স্বজন এগানা দরদ বন, আঁর শিরা চাইয়েরে বেরাম ন চাইয়ো। আঁর কলবফান, আঁর দিল্লান ধরি চঅ। এর ভিতর কি যার? আঁর দিল্লান ধরি চঅ। نہ دیکھو نبض کو میرے، جگر پر ہاتھ دھر دیکھو، مریض عشق مرتا ہوں، طبیبو غور کر دیکھو۔ আঁই প্রেমর সমুদ্রর মইধ্যে এহন আঁচুরির। এই সময় আইস্যে দে কুতবে আলম, কুতবে আলম হযরত আলহাজ শাহ মাওলানা আব্দুস সালাম আরকানি রহমতুল্লাহ আলাইহি। ইতিহাস লওয়া দিয়া। আরকানি রহমতুল্লাহ আলাইহি, ইবা হত্তর, ইবার ইতিহাস যদি জাইনতে চঅ, আঁর মৌ দ্বীন মোহাম্মদ মানিক, শাহ সাব কেবলার চাচা ভাইও, আবার আঁর ডঁর মার ভাইও। ইবাত্তু ফুছার লইয়ো, আরকানি সাহেব ইবা হত্তর। ইবা আইস্যে, ইতারা বেগ্গুনে হদে, আঁরার উগ্গা মুরুব্বি, আঁরার এন্ডইল্লা এন্ডইল্লা অসুস্থ, অনত্তুন এক্কানা দোয়া গরা ফরিবো, এক্কা চা ফরিবো। চাইবাল্লা যেত্তে নিয়ে, হদে বেরাইম্মা হন্নুয়া? বেরাইম্মা হন্নুয়া? তে দেখাইয়ে, নাউজুবিল্লাহ। তোঁয়ারা ইবারে বেরাইম্মা বুলি হদ্দে, যারা হর তারা তোবা গরো, তাড়াতাড়ি ইবারে স্বাধীন গরি দঅ। খবরদার, ইবা এহন ডিস্ট্রিক্টর দায়িত্বত আছে, একদিন সারা পৃথিবীর দায়িত্বত যাইবো। ফরিচয় দিয়ে দে আরকানি সাহেব। যারগই সুলতানুল আউলিয়া হযরত বায়েজিদ বোস্তামি রহমতুল্লাহ আলাইহি যাইতে যাইতে এক্কান শহরত গিয়ে, নাম অইলদে খারকান। শহরর নাম কি? শহরর নাম কি? শহরর নাম কি? খারকান। এডে যাইয়েরে আর হাই ন মারে। মেডি লয়, উঁই চায়। মেডি লয়, উঁই চায়। হদে হুজুর, আঁরা থাই ন ফারির গরমল্লা। তোঁয়ারা থাই ন ফারর দে না, এডিয়ার মেডিয়ে তোঁয়ারে হাই মাইত্তো ন দের। 100 বছর ফরে এই জবিনর মইধ্যে উগ্গা আল্লার ওলি আইবো, যিবার নাম আবুল হাসান খারকানি, যিবার নাম আবুল হাসান খারকানি রহমতুল্লাহ আলাইহি। আবুল হাসান খারকানি। 100 বছর আগে মেডি অইয়েরে হদ্দে, হনে? সুলতানুল আউলিয়া হযরত বায়েজিদ বোস্তামি রহমতুল্লাহ আলাইহি। শাহ সাব কেবলার ওলায়তর খবর আরকানর মৌলানা আব্দুস সালাম আরকানিয়ে দেদ্দে 1946 ইংরেজিত ইউসুফ মঞ্জিলত যাইয়েরে। ডঁর গরি ন হঅ। ইবার কেরামতপূর্ণ জীবনী। ইবার কেরামতর মইধ্যে অক্কলর ডঁর কেরামত 19 দিনর সিরত। অক্কলর বড় কেরামত কি? কি? ন মাতে। 19 দিনর সিরত। এই কেরামতপূর্ণ জীবন, ইবা আড্ডা হাইয়ে গাড়ি ন থিয়ায়, গাড়িয়ে ন লয়, গাড়ি হদ্দুর যায় বন্ধ গিয়ই। ও বাড়ি কেন সাদে না, উইরে আনিয়েরে গাড়িত তুইল্লে গাড়ি চইল্লে। এন্ডইল্লা চন্দনপুরা ফায়ার ব্রিগেড হদে, অইন্নি ফাদে, এই ফায়ার ব্রিগেডর এডে উগ্গা অফিসার যতীন্দ্র সেন। অফিসারর নাম কি? ও, যতীন্দ্র সেন। অফিসার গিয়ে দে কক্সবাজার গাড়ি লই, ফায়ার ব্রিগেডর গাড়ি। এ সময় শাহ সাব কেবলা অইন্য হালতত। আইয়েরে উইট্টে গাড়িত, হদে ওডা স্টার্ট দে। ও, হদে গাড়িত তো তেল নাই। ধ্যাৎ! কি তেল নাই ওডা? দে স্টার্ট দে। ইবার হুঙ্কারর মাঝে ন ফারি দিয়ে স্টার্ট। গাড়ি চলতে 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 যাই চন্দনপুরা ফোঁইছ্যে দে তেল ছাড়া। আল্লাহু আকবার। এই যতীন্দ্র শহরত বাসা। একদিন হদে ওডা, আজি এক্কান উগ্গা মাইনষরে চাইতে যা ফরিবো। যতীন্দ্র বেরাম দে, ইবা হডে কেন তাঁরা হইন্নেরি। মানুষরে চাইতে উঅরে উইট্টে, দোতলা নে তিনতলা ঘর, গুডগুডে আঁধার। হদে ওডা এন্ডইল্লা মেরাজর মইধ্যে কেনে শবে কদর। এন্ডইল্লা আঁধারত, এন্ডইল্লা আঁধারত। শাহ সাব কেবলার এডে যাই, অ যতীন, অ যতীন, অ যতীন। ভিতরত্তুন আওয়াজ আইয়ের, এই বাবা আইস্যে, বাবা আইস্যে, দরজা খুলি দে, দরজা খুলি দে। শাহ সাব কেবলার আওয়াজ যতীনে বুইজ্যে, যতীনর আওয়াজ শাহ সাব কেবলা বুইজ্যে। গইল্যে ভিতরে, ফুলি গিয়ই। এ যতীন, তোরে উগ্গা মন্তর হইলাম দে, মন্তর উয়া তোরত্তু মনত আছে নে? মন্তর উয়া মনত আছে নে? আরে বাবা আছে, চাই ফর চাই, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আরো ডঁর গরি ফর। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আরো ডঁর গরি ফর। শাহ সাব কেবলা ডঁর গরি ফর হয়, উঠে ফরের দে মন্তর অইবা। 28 বার ফইজ্যে, চোখ কাডি গেলে গিয়ে। আল্লাহু আকবার। সুন্নতি শাহ সাবর কেরামত। جلا دیتے ہیں مردوں کو، جلا دیتے ہیں مردوں کو غلامانِ غلام ان کے، زیارت کر لو اے عیسیٰ رسول اللہ آتے۔ ঈসা আলাইহিস সালাম নবী অইয়েরে, রসুল অইয়েরে, নবুয়তর শক্তিয়ে মরা জিঁওতা গইত্তো। এই ঈসা আলাইহিস সালামরে চাইর আসমানত, আইজো আছে সশরীরে। জিবরিলে ডাকের দে মেরাজর দিন, ও ঈসা, মরা জিঁওতা গইত্তান দে অনে, আজি আইয়ের দে ইবা, ইবার গোলামর গোলামও মরা জিঁওতা গরে। গোলামর গোলামও। উগ্গা গিয়ে বড়পীর সাব হুজুরর এডে। ইবা অইলদে খ্রিস্টান ধর্মর বড় ফাদুরি, খ্রিস্টান ধর্মর মৌলবী। যাইয়েরে হদে, হুজুর, আঁই অনর ধর্ম কবুল ন গরি দে দুইয়ান কারণে। কি? এক্কান অইলদে আঁরার নবী ডঁর, অনরার নবীত্তু বারা। আঁরার নবী অনরার নবীত্তু বারা ডঁর। আর কি? আরেক্কান অইলদে আঁরার নবীয়ে মরা জিঁওতা গইজ্যে, অনরার নবীয়ে মরা জিঁওতা গইজ্যে দে এন্ডিল্লা হনো ইতিহাস নাই। হদে আর কি? হদে আর নয়, এই দুইয়ান কারণ। হাদেমরে ডাইক্যে, বাজারত যাইয়েরে উগ্গা 5 কেজি অলা শিল ল, আর উগ্গা 1 কেজি অলা ল। আঁরার উগ্গা নবী ছোঁড়ো দে মেডির তলে, তারার উগ্গা ডঁর দে উঅরে। ইয়ানর জোয়াব দেদ্দে বড়পীর সাবে। বাজারত্তুন দুয়া সেরি আনে। উগ্গা 1 সের গিয়া, আর উগ্গা 5 সের গিয়া। ফালার উঅর তল। ওই ইহুদির গারে হদ্দে, ধরো চাই, চাদ্দে 5 সের গিয়া, এনে 1 সের গিয়া লারিতো ন ফারে। হদ্দে হন্না ডঁর হঅ। কি উঅরে উইট্টে দে ইবা ডঁর না নিচে আছে দে ইবা? হদ্দে হুজুর ঠার ফাই আর ন হইয়ুম। আয়, কবরস্থানত গেইয়্যে। যাইয়েরে হদ্দে মুর্দা হন্না তুইল্লাম হঅ। আল্লাহু আকবার, হতায় হতায়। কলন্দর হরচে গোয়দ দিদে গোয়। হডা দদ্দে, হডা দদ্দে, হরেয়া এক্কান লোহার হরেয়া, অইনর উঅর তুলি দিয়ে, নিচেদ্দি অইন জ্বইলতে জ্বইলতে লাল অই গিয়্যই। বিলাইয়ে ঠাইর গেদে বুইন্না গোস্ত বুলি। হরেয়া লাল অইয়্যে দে, হরেয়ারে মনে গরি গেদে বুইন্না গোস্ত। যেত্তে মারি গিয়ে, ফাড়িয়েরে রক্ত ফরি গিয়ে, আরো লাল অই গিয়্যই। হদ্দে বুইন্না দে বুইন্না এন্ডিল্লা কেনে লাল? একবার আবার মারি গিয়ে। এন্ডিল্লা হয়বার মারি বিলাই বেড়ে ফরি গিয়্যই। دشمنانِ محفلِ سیرت سے یہ کہہ دے کوئی، محفلِ سیرت میں آ کر دیکھ لے شانِ رسول۔ আঁই মানি ন হইর। বুঝিলে বুঝো, ন বুঝিলে। আল্লাহ। বড়পীর সাব হুজুরে হদ্দে হন্না তুইল্লাম হঅ। ইতে হদ্দে আঁই তো হদ্দে কবরর দি লাগের ন লাগের এক্কান, হদ্দে ইবা তোলো। হদ্দে ইবা গান গাইতো। ইবা যিবা তুইলতো হর ইবা গান গাইতো। কবরত্তুন গান গাই গাই উডিবো। তুই হনো ডরাবি নি? হদ্দে না, ইবা তোলো। ইয়া এবাদাল্লাহ, মার্গি ডাক। কুম বিইজনিল্লাহ। আল্লাহু আকবর হই উডি গিয়ে, আল্লাহু আকবর। বড়পীর সাবে মারা যাতা গরি গিয়ে। অনরা সাক্ষী, কিয়ামতর দিন এদুন সাক্ষী, আঁই গা গাই। তান আপন জেঠাতো ভাই আলহাজ হাকিম মৌলানা মনির আহমদ রহমতুল্লাহ আলাইহি, যিবা আজমগড় রহমতুল্লাহ আলাইহির খলিফা, তান শাহ সাব কেবলার আপন জেঠাতো ভাই। খবর আইস্যে হাকিম সাব এন্তেকাল গরি গিয়ে। যেত্তে যাই জুতা টুতা ফিঁদি তানে লই, তানে দন মিক্কা বাড়ে আঁড়া দি যাইয়েরে ফোঁছছি, কেনা গরি এনগরি চাইয়্যে, ইটান দি চাইয়েরে ঘুরি যাই ফইত্তান দি বই, ডেন ঠেঙর বুরগোল চাই ধরি মাইরগে জাঁরা। অবদ্দা চোখ খুলো, আঁই পারমিশন লই। আল্লাহু আকবর ন হইবে নে? আরো ডঁর গরি আল্লাহু আকবর। অবদ্দা চোখ খুলো, আঁই পারমিশন লই। আল্লাহু আকবর। তিনবার তার মুখত, ডান মুখত দি বাইর গিয়ে, হাকিম সাবে চোখ খুলি ফেলাইয়ে। جلا دیتے ہیں مردوں کو غلامانِ غلام ان کے، زیارت کر لو اے عیسیٰ رسول اللہ آتے۔ ইবারে কেঅর লয় তুলনা দে, ইবা সুন্নতি শাহ সাব ন। ইবা কি? কেঅর লয় তুলনা নাই। আরগুন তো সিগাউন মিগাউন নাদানম খবর, কে মুন্সি আব্দুল আজিজ কে লাহু জান গর। আঁর ওস্তাদর হতা, কাসেম সাব হুজুরর হতা। আঁরারে ফরাইবা দে, এ মুক্তার। আরগুন নয়, ইবার লয় কেঅর লয় তুলনা ন গরি, তুলনা দে নয়। এনে হদুন এডে, হ্যাঁ। সব আউলিয়ায়ে বাংলাদেশ, سب اولیائے بنگلہ دیش تارے ہیں شاہ صاحب مہرِ مبیں۔ سب اولیائے بنگلہ دیش تارے ہیں شاہ صاحب مہرِ مبیں۔ سب جگمگائے رات بھر جب آپ چمکا کوئی نہیں۔ যেদুন বাংলাদেশর অলি, বাংলাদেশ নয়, এশিয়া মহাদেশর অলি, বেগ্গুন তারা, তারা, তারা। আকাশর তারা। শাসা বলতে সূর্য। শাসা বলতে সূর্য। সূর্য হউয়া? সূর্য হউয়া? উগ্গুয়া উদা, আঁরা লোহাগাড়ারে আলো দের দে নে? না, গোডা চিটাং, টেকনাফ, কক্সবাজার বেগ্গুয়া দের। বাংলাদেশত, হিন্দুস্তানত, পাকিস্তানত, সূর্য হউয়া? উগ্গুয়া। উগ্গুয়া সূর্যই সারা পৃথিবীরে আলো দে। এই সূর্য যেন উগ্গুয়া, শাসাও উগ্গুয়া। আঁই অনরারে ইয়ানর গ্যারান্টি দিয়ুম, নিয়ত ঠিক গরি, নিয়তর মইধ্যে গন্ডগোল ছাড়া, তানরে যাইয়েরে যদি হনিক্যা তান হাছে ফরিয়াদ গরিয়ে দে অয়। আঁই তো বাজি তুলনামূলক আঁর সাবজেক্ট আসল অলির পরিচয়, তুলনামূলক শাহ সাব কেবলার কারামতপূর্ণ জীবনী আলোচনা। আঁরা মনে গরি দি বেগ্গুনে বড়পীর সাব হই দে নু? বড়পীর সাব ন হঅ দে এন্ডিল্লা কেউ থাইলে এক্কান আত তুলো চাই। বড়পীর সাবরে বড়পীর সাব ন হঅ দে এন্ডিল্লা কেউ থাইলে এক্কান আত তুলি হঅ যে আঁই ন হই। তইলে আলহামদুলিল্লাহ, বেগ্গুন আঁরা বড়পীর সাব হুজুররে বড়পীর সাব হই। বড়পীর সাব তান মাজার অইলদে বগদাদত। তান মাজার হডে? বগদাদত। বায়তুশ শরফর মরহুম, বায়তুশ শরফর রূপকার, মুর্শিদি হযরত আলহাজ শাহ মৌলানা আব্দুল জব্বার রহমতুল্লাহ আলাইহি। বায়তুশ শরফর প্রধান বাহরুল উলুম মরহুম হযরত শাহ মৌলানা কুতুবুদ্দিন রহমতুল্লাহ আলাইহি। এই আঁর ডান ঢাকদি বড়িয়া মক্কা শরীফ, হাসান মুরাদর বাসাত হযরত কেবলা সাকেনে জান্নাতুল মুআল্লা মৌলানা মীর মুহাম্মদ আখতার রহমতুল্লাহ আলাইহির বার্ষিক ফাতেহা শরীফ। মক্কা শরীফ এন্তেকাল গরিগিল দে এডে ফাতেহা দেদ্দে, বছরি ফাতেহা। আগাগোড়া বেগ্গুন দাওয়াত দিয়ে। এডে আহমদিয়া সুন্নিয়া মাদ্রাসার প্রিন্সিপাল আছিল দে মরহুম মৌলানা জালালউদ্দিন। আঁর ফোঁয়ারগি, আঁর হামজামাতি দারুল উলুমত এক্কুমার ফরগি। ও আছিল মরহুম মৌলানা আহমদ সৈয়দ। বেগ্গুন আছে। শাহ সাব কেবলা মৌলানা আব্দুল জব্বার সাবরে হঅদে, "ওবা, তুঁই অডে গেইলা নে? ওবা, তুঁই অডে গেইলা নে? অডে গেইলা নে ওবা? ওবা, অডে গেইলা নে?" যোগ হল্লা, আরে মিক্কা যাই কিছু ন হঅ, এক্কানা এক্কানা আসে। ওবা, আঁই খেয়াল ন গরি। আঁই ইক্কা যাইবার খেয়াল এব্বেরও ন গরি। আঁর লয় সবুজ গম্বুজর নিচে হায়াতুন নবী শুরু অইয়ে দে, ইবা কেন গোস্সা অইবো ফান ফান লাগে। আঁই ইক্কা গেলি, আঁই খেয়াল ন গরি, ও আব্দুল জব্বার, আঁর লয় মদিনা শরীফর ইবার লয় যেত্তে লাগে, 70 লক্ষ বগদাদ সইদা গরে, সইদা গরে, সইদা গরে। মক্কা শরীফ। তোঁরারে সাক্ষী রাখি হইদ্দে। কিয়ামতর দিন আল্লাহরে হইয়ুম। যাক, গেইয়ই বাড়ি দোতলা, শাহ সাব কেবলা যে হামরাত থাইতেন, ইয়ার সাম্মদি বইতেন। তান মাথার উঅরদি উগ্গুয়া কবি, উগ্গুয়া কবিয়ে উগ্গুয়া কবিতা লেইয়েরে দিয়ে। শাহ সাব কেবলার মাথার উঅরদি। কবিতা কি? چراغ معارف نہ کس زیاں میں دیکھ لے غافل۔ چراغ معارف نہ کس زیاں میں دیکھ لے غافل، خدائی طاقتیں موجود ہے انساں کی ہستی میں۔ আঁই অর্থ ন হইয়ুম, তারা বুইজ্জে বুইজ্জে। লাম্বা, হালা টুপি মাথাত, সুন্দর উগ্গা আল্লার বান্দা, ফোঁয়ারে তিন চাইরজন আছে। উঅরে উডি হদে ইবা আজমির শরীফর খাদেম। আইস্যে দে শাহ সাব কেবলার লয় দেহা গরিবাল্লাই। কিয়ল্লাই আইস্যে কেউরে ন হয়। আঁই শাহ সাব কেবলা বসখানাত আইয়েরে, আঁই আব্বা, আজমির শরীফর উগ্গা খাদেম আইস্যে। অনরা হদে তুই এক্কানা লুজ গর গই। আঁরে হদে তুই এক্কানা লুজ গর গই। আঁই চা-তা লই যাই, এরে হাবাই টাবাইয়েরে শাহ সাব কেবলা গেইয়ি। আদবর সহিত উডি সালাম টালাম গরি, হুজুর, আবাজ এক্কানা হতান খেয়াল গরিবো, হতা খেয়াল গরিবো। খাজা সাব গেইয়্যে দে দুনিয়াত্তু হঁত্তে। ইবা হদ্দে, হুজুর, مجھے خواجہ غریب نواز نے بھیجا ہے۔ আঁরে খাজা সাবে দি ফাটাইয়্যে দে। আল্লাহু আকবার। খাজা সাবে আঁরে ফাটাইয়্যে দে। آپ کو دعوت دینے کے لیے۔ অনরে দাওয়াত দিবাল্লাই খাজা সাবে আঁরে ফাটাইয়্যে দে। ও বাজিরে, সুন্নতির শাহ সাবরে দাওয়াত দিবাল্লাই খাজা সাবর খাদেম আইস্যে দে। এন উনি শাহ সাব কেবলার অভ্যেস আছিল দে, এন্ডিল্লা গরি হনো কিছু চিন্তা গরিলে চোখ চিবিতো। খাজা গরিবে নওয়াজ, খাজা গরিবে নওয়াজ, খাজা গরিবে নওয়াজ। ওরা ইবা গরিব নওয়াজ দ। ইবা গরিব নওয়াজ দ। এন হইতে খাদেমে কি বুইজ্জে হনে জানে। হদে হুজুর, اللہ نے آپ کو جو کچھ دیا ہے، اس پر آپ بخیلی کیوں کرتے ہیں؟ আল্লায় অনরে যিয়ান দিয়্যে, ইয়ানত অনে বখিলি কা গরন? এন যেত্তে হইয়্যে, তইতে তইতে হালা চশমা বাইর গরি দিয়ে চোগর ভিতর গলাই। جاؤ، جاؤ، تم جا کے خواجہ کو کہہ دو، حافظ اجمیر نہیں جاتا، حافظ مدینہ جاتا ہے۔ আরো ডঁর গরি আল্লাহু আকবার। তা হাল্লা তুলনামূলক আলোচনা গরিয়ুম। হ্যাঁ? رقم کب ہو صفت تیرے معین الدین اجمیری، تو عالی شان ہے تیرے معین الدین اجمیری۔ আঁর সম্মানিত রসুল পাকর মেহমানর আজিয়ার সমাপনী দিনর সিরতুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর যেদুগ্গুন আইস্যে, শাহ সাব কেবলার ভাষায়, ওরা বেগ্গুন রসুলর মেহমান। অনরা বেগ্গুন রসুলর মেহমান। আজিয়ার ইয়ানর বড় মেহমান অইলদে সৈয়দুল আম্বিয়া। ইয়ানর বড় মেহমান হন? বড় মেহমান হন? یہ فرمایا نبی نے، یہ سب سامان الفت کی۔ یہ فرمایا نبی نے، یہ سب سامان الفت کی، ہم ان کی ہوتے ہیں مہماں جو ہم کو یاد کرتے ہیں۔ রসুলরে যিবা ইয়াদ গরে, রসুল ইবার মেহমান। আজিয়ার এই মাহফিলর বড় মেহমান, এই মাহফিলর ডঁর মেহমান অইলদে সৈয়দুল আম্বিয়া। এই ডাকদ্দি যিবা, আঁরার দইন ডাকদ্দি, বায়তুল্লাহর দইন ডাকদ্দি, চিরনিদ্রায় শায়িত। তান কবরর বাদ্দি লেখা আছে, یہی ہے روضۂ خاکی شہنشاہ چنوتی کا۔ ইবা কি? ইবা উগ্গা কবর। এই আঁরার দেশত কওমি, হর, দেওবন্দি, এমদাদুল মুশতাক কিতাব খুলো। থানবী সাবে লেইক্কে দে, আশরাফ আলী থানভীয়ে লেইক্কে দে। কুতুবুদ্দিন বখতিয়ার কাকি, উগ্গা আল্লার ওলি আছিল নে ন আছিল? আছিল। হর ধরবো। কুতুবুদ্দিন বখতিয়ার কাকি, উগ্গা আল্লার ওলি আছিল নে ন আছিল? আছিল। হিন্দুস্তানর মইধ্যে কবর আছে নে নাই? আছে। কুতুবুদ্দিন বখতিয়ার কাকির কবরত জিয়ারতর লাগি আব্দুর রহিম মুহাদ্দিস দেহলভী। জিয়ারতর লাগি দে আব্দুর রহিম মুহাদ্দিস দেহলভী। যেত্তে জিয়ারতর লাগি গিয়ে, আপন মানুষ গেলে কবরর গুয়া ন মাতি ন তাহে। ইবার লয় রিং ফরে। জিয়ারতত্তু আইয়্যে। কবরত্তুন টেলিফোন আইয়ের। হে আব্দুর রহিম মুহাদ্দিস দেহলভী, তুঁই এহন আঁর জিয়ারতত আইস্যো। তুঁই জানো নে, তোঁয়ার বউ এহন গর্ভবতী। নমুনা গর্ভ, বউঅর নমুনা গর্ভ, তুঁই হইত ফারো নে? তোঁয়ার ফোয়া ইবা কুতবে আলম অইবো। ইবার নাম রাখিবা দে কুতুবুদ্দিন আহমদ। ফরে শাহ অলিউল্লাহ মুহাদ্দিস দেহলভী হিসাবে গোটা ভারতর মইধ্যে ইবা প্রকাশ অইবো। কবরত্তুন তাইয়েরে বেশারত দিয়ে দে, হনে? কুতুবুদ্দিন বখতিয়ার কাকি রহমতুল্লাহ আলাইহি। হারে? মুহাদ্দিস আব্দুর রহিম দেহলভী। ইবা হন? শাহ অলিউল্লাহ মুহাদ্দিসর বাপ। ঘরত গিয়ে, এশারত গিয়ে, বিবি এশারর নমাজ ফরিয়েরে কানা হাঁপ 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 মিক্কা, ডর ডর মিক্কা, ভয় ভয় মিক্কা। কিরে, অ বিবি, কি তুঁই এন কইয়ো? হদে এক্কান আজব ধরনর কারবার। হদে ইয়ান কি? হদে ইয়ান অইলদে, আঁই যেত্তে এশারর নমাজ ফরি মুনাজাত গরির, দুইয়ান গুরা গুরা আত আঁর আতর উদ্দি আইয়েরে মুনাজাত গরের। হদে তুঁই হনো ডরাইয়ো নে? হদে না। তুঁই চিন্নো নে? হদে না। হদে ইবা তোঁয়ার ফেডর ভিতরে আছে দে ফোয়া ইবা। ইন কিতাবত আছে, কিতাবত আছে, কিতাবত আছে। সত্য ঘটনা। আল্লাহু আকবার। اللہ جسے توفیق نہ دے، انسان کا بس کا کام نہیں، فیضان محبت عام ہے سہی، عرفان محبت عام نہیں۔ বাজি অল, মুরব্বি অল, তুলনামূলক তুলনা দিবার লাই কেউ নাই। وہی خود اپنے ہمسر ہے، وہی اپنی مقابل ہے۔ শাহ সাব কেবলা রহমতুল্লাহ আলাইহি, অনরা ইয়ান আজিয়ার দিনত মইধ্যে যেদুন আইস্যন, আইবান, এই রসুলর সিরতত, উন বেগ্গুন জন্নতি। উন বেগ্গুন জন্নতি। উন বেগ্গুন জন্নতি। কেনে বা? কেনে? যদি ওয়াইস করনীর সুয়ারিশে কবিলায়ে মুদর আর রবি আউয়ালর কেশর বরাবর মাফ অয়, শাহ সাব কেবলার 19 দিনর সিরতর পাওয়ারে আগাগোড়া উম্মত বেগ্গুন মাফ। আল্লাহ কবুল গরুক, আল্লাহ বুঝিবার শক্তি দউক। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। আলহামদুলিল্লাহ। আজকের সমাপনী দিবসে জোহরের পর থেকে আমাদের সামনে অত্যন্ত গুরুত্বপূর্ণ আলোচনা পেশ করেছেন।